ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، اسمع وأطع، އަޑުއަހާ ކިޔަމަންވާށޭ. وإن ضرب ظهرك وأخذ مالك. وإن ضرب ظهرك، ތިބާގެ ބުރަކަށީގަ ތެޅިކަމުގަ ވިޔަސް، އަދި ތިބާގެ މުދާ ނުހައްގުން ނެގިކަމުގަ ވިޔަސް، އަޑުއަހާ ކިޔަމަންވާށޭ. މި ވާހަކަތައް ތަކުރާރުކޮށް ގިނަގިނައިން ހަނދާންކޮށްލަން ދެން ޖެހެނީ، މީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު އެންމެ ބޮޑަށް ފެތުރެމުންދާ އެއް ވަބާ. މުސްލިމް ވެރިންނާ ދެކޮޅަށް ނުކުތުމަށް، މުސްލިމް ވެރިންނާ ދެކޮޅަށް އަޑުއުފުލުމަށް، މުސްލިމް ވެރިންނާ ދެކޮޅަށް މުޒާހަރާ ކުރުމަށް، މިކަންތައްތަކަކީ މީ އިސްލާމް ދީން އިންތިހާޔަށް މަނާ ކުރައްވާފައިވާ ކަމަކަށް ވާއިރު، ދީނުގެ ނަމުގަ، ދީނުގެ ފޭރާން އަޅައިގެން ތިބި މީހުން ނުކުމެ، މުސްލިމުން މަގުފުރައްދަމުން ދާއިރު، މީ ގިނަގިނައިން ދައްކަން ޖެހޭ ވާހަކަ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ބަސްފުޅުގައި އިރުޝާދު ދެއްވަނީ، ތިބާގެ ބުރަކަށީގަ ތެޅިކަމުގަ ވިޔަސް، ނުހައްގު ގޮތުގަ ޖަލަށްލާ، ތަޅާ، އަނިޔާކުރިކަމުގަ ވިޔަސް، އަދި ތިބާގެ މުދާ ނުހައްގު ގޮތުގަ ފޭރުނު ކަމުގަ ވިޔަސް، اسمع وأطع، އަޑުއަހާ ކިޔަމަންވާށޭ. އަޑުއަހާ ކިޔަމަންވާށޭ. ކެތްތެރިވުމަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާ. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން އެކި އެކި ޕޯޑިއަމްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަނީ، ދީނުގެ ނަމުގަ، ހައްގު ބަސް ބުނުމުގެ ނަމުގަ، ޢަދުލުވެރިވުމުގެ ނަމުގަ، ދީން ހިމާޔަތްކުރުމުގެ ނަމުގަ އަރާ ވާހަކަ ދައްކާ މީހުން ވާހަކަ ދައްކަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތާ ޚިލާފަށް. މި ހުރިހާ ޙަދީޘް ބަސްފުޅުތަކެއް އެއްލާލާފަ، މަގުމައްޗަށް މުޒާހަރާއެއް ނުކުތުމަށް، ވެރިމީހާ ދެކޮޅަށް ތެދުވުމަށް، އަޑު އުފުލުމަށް، އަންހެނުންނާ ފިރިހެނުން އެއްތަންވުމަށް، މީ މިއަދު އަޅުގަނޑުމެންނަށް އިވޭ އަޑަކީ. ހިތާމަޔަކީ މީ އިސްލާމް ދީން ކިޔަވައިގެން އައިއްސަ ތިބި، އިސްލާމް ދީން ހިމާޔަތްކުރުމުގެ ނަމުގަ ޕާޓީތައް ހަދާ، މީސްތަކުންނަށް އޮޅުވާލާ މިންވަރު. ހަގީގަތުގަ މީ އާދައިގެ ކަމެއް ނޫން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިތައް ކިތައް ޙަދީޘްތޯ އޮތީ ވެރިމީހާ ދެކޮޅަށް ނުނުކުތުން. ވެރިމީހާގެ ފަރާތުން އެފަދަ ކުށްތައް ފެންނަ ހިނދު، ވެރިމީހާޔަށް އަޑުއަހާ ކިޔަމަންވުން، ކެތްތެރިވުމަށް، މުޒާހަރާ ކުރުމަކީ އިސްލާމް ދީން ދަންނަ ކަމެއް ނޫން. ޑިމޮކްރަސީގެ އުސޫލުން އެކަން ކުރިކަމުގަ ވިޔަސް، ބައެއް މީހުން ބުނަނީ، ވެރިމީހާ ހުއްދަ ދީފިއްޔާ މައްސަލައެއް ނެތެއް ނޫންހޭ. ތިމަންނަމެން މުޒާހަރާއަށް ނުކުންނަނީ ވެރިމީހާ ބުނޭ ނުކުންނާށޭ. ވެރިމީހާ ބުންޏަސް ވެސް މުޒާހަރާ ނުކުރެވޭ. ކީއްވެ؟ އެއީ، ވެރިމީހާ ފާފަޔަކަށް އަމުރު ކޮށްފި ކަމުގަ ވާނަމަ، ވެރިމީހާ ކިޔަމަންވުމެއް ނުވޭ. لا طاعة لمخلوق في معصية الخالق. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވަނީ، އެ އިލާހަށް ކިޔަމަން ގަތުމަށް، އަދި އެ އިލާހުގެ ރަސޫލާއަށް ކިޔަމަން ގަތުމަށް، އަދި ވެރިންނާ އިލްމުވެރިންނަށް ކަނުލާ އަޑުއެހުން. ވެރިމީހާ އައިސް ބުނަނީ، ތިމަންނަށް އަޑުއިވޭނީ މަގުމައްޗަށް ނުކުމެ މި އަޑުގަދަ ކުރީމޭ. އެކަމަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެރިމީހާއަށް ނަޞޭޙަތް ދޭން ޖެހޭ ގޮތް ބަޔާން ކުރައްވާފައިވޭ. ވެރިމީހާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ ޚިލާފަށް އޭނައަށް ވާހަކަ އަޑުއިވޭނެ ކަމަށް ބުނުމުން، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތް ދޫކުރުން ހުއްދައެއް ނުވާނެ. އެއްވެސް މީހަކަށް، لا طاعة لمخلوق في معصية الخالق، ﷲ އަށް އުރެދުމުގަ އެއްވެސް މީހަކަށް ކިޔަމަންވުމެއް ނުވޭ. އެހެންވީމާ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅު ދޫކޮށްލާފަ، ވެރިމީހާ ފާފަޔަކަށް އަމުރު ކުރުމުން، އެ ފާފަޔަށް ކިޔަމަންވުން ހުއްދައެއް ނުވާނެ. ވީމާ، މުޒާހަރާ ކުރުމަށް ނުކުތުމަށް ވެރިމީހާ ބުނުމަކީ އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތާ ޚިލާފް ކަމެއް. ވީމާ، އެކަން ހުއްދައެއް ނުކުރެވޭނެ. ވީމާ، މީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު، ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް. ސުންނަތުގަ އައިސްފަވާ މިންވަރަށް އަޅުގަނޑުމެން، ސުންނަތުގަ އައިސްފަވާ މިންވަރު އަޅުގަނޑުމެންނަށް ފުދެން ޖެހޭނެ. ސުންނަތުގެ އަހުލުވެރިންނަކީ ސުންނަތް އެނގި، ސުންނަތަށް ޢަމަލު ކުރާ މީހުން. އެމީހުންގެ ހަވާ ނަފްސަށް ތަބާވެ، ދީނުގެ ތެރެއިން އާ ކަންތައްތައް ގެންނަ ބައެއް ނޫން. އެމީހުންނަކީ ދީނުގަ އައިސްފަވާ މިންވަރު އެމީހުންނަށް ފުދިގެން، ހުރިހާ ޙާލަތެއްގަވެސް ސުންނަތަށް ނަޞްރުދީ، ސުންނަތަށް ޢަމަލު ކުރާ ބައެއް. ވީމާ، ދީނުގެ ނަމުގަ އަޅުގަނޑުމެންގެ ޤައުމުގަވެސް މި ހިނގާ ބޮޑެތި ޖަރީމާތަކީ އަޅުގަނޑުމެން އިންކާރު ކުރަން ޖެހޭނެ ކަމެއް. އަދި އެކަން ފާޅުކޮށް، އަޅުގަނޑުމެން އެކަން އިންކާރުކޮށް އަޅުގަނޑުމެން ބުނަން، އަޅުގަނޑުމެންނަކީ އެބައިމީހުންގެ ތެރެއިން ވާ ބައެއް ނޫންކަން. އެއީ ބައެއް މީހުންނަށް ހީވެފަ އޮންނަނީ ތުނބުޅި ހުންނަ ކޮންމެ މީހަކީ އެއީ އަދާލަތު ޕާޓީ ބައެއްކަން. ނޫނީ ޖަމިއްޔަތު ސަލަފަށް، ނޫނީ ޖަމިއްޔަތު ސޫފް. އަޅުގަނޑު ޖަމިއްޔަތު ސަލަފަށް ކިޔާނީ ޖަމިއްޔަތު ސޫފީ. އެއީ ސޫފީ ޖަމިއްޔާއެއް. އެއީ އެމީހުންނަކީ ކޮންމެ އަހަރެއްގަ އެމީހުން މަދަހަ ސީޑީއެއް ނެރޭ. މީގެ ބޭނުމަކީ ހިތްތަކަށް ބިރުވެރިކަން ގެނެސް، އެމީހުން ދައުވަތު ދިނުމުގެ ވަސީލަތެއް ގޮތުގަ ބޭނުން ކުރާ އެއްޗެއް. މަދަހަޔަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ ޞަޙާބީން ދަންނަ އެއްޗެއް ނޫން. އަދި އެންމެ ހެޔޮ ޤަރުނުތަކުގެ މީހުން ދަންނަ އެއްޗެއް ނޫން. ޝޭޚް ފައުޒާން ޙަފިޡަހުﷲ ވިދާޅުވެފާ ފަދައިން، މި އެންމެ ފުރަތަމަ މި މަދަހަ ދުނިޔެއަށް ތަޢާރަފް ކުރި ބަޔަކީ ސޫފީ. އެހެންވީމަ، ޖަމިއްޔަތު ސަލަފް މީހުން ކޮންމެ އަހަރަކު އެމީހުން މަދަހަ ސީޑީ ނެރެނީ ސަލަފުގެ ނަމުގަ މި އުއްމަތުގެ ސަލަފުންނަށް ތަބާވުމަކަށް ނޫން. އެކަމަކު މި އުއްމަތުގެ މަގުފުރެދިފާވާ ބައިގަނޑަކަށް ތަބާވުމުގެ ގޮތުން އެއީ ސޫފީ ޖަމިއްޔާ. އެމީހުންނަށް ޙައްޤު، އެމީހުންގެ ނަންތަކުގެ ތެރެއިން ސޫފީ އެމީހުންނަށް ޙައްޤު. ޖަމިއްޔަތު ސޫފް އެމީހުންނަށް ޙައްޤު. އެއީ ދީނުގެ ނަމުގަ ސަލަފުންނަށް ނިސްބަތްވާ ކަމަށް ބުނެ މީހުންނަށް އޮޅުވާލާތީ. އެމަ މީހުންނަށް އެކަން ހާމަކޮށް މީސްތަކުންނަށް ބަޔާންކޮށްދޭން ޖެހޭ. އެމަ މިފަދަ ޖަމިއްޔާތަކުން ބަޔަކަށް ނަސީހަތްތެރިވާން ވެއްޖެ ކަމުގަ ވަނީނަމަ، އެމީހުން ނޫސް ބަޔާނެއް ނެރޭ. ވެރިމީހާގެ ފަރާތުން ކުށެއް ފެނިއްޖެޔާ ވެސް ނޫސް ބަޔާނެއް ނެރޭ. ވެރިމީހާގެ ފަރާތުން ކުށެއް ފެނިއްޖެޔާ، މިވެނި ދުވަހެއްގަ މިވެނި ކަމަކާ ބެހޭ ގޮތުން ވެރިމީހާ ތިމަންނަމެން ނަސޭހަތްތެރިވެއްޖެއޭ ނޫސް ބަޔާނުގަ އޮންނާނެ. އެހެންނަމަވެސް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރުޝާދު ދެއްވަނީ، ވެރިމީހާގެ ފަރާތުން ކުށެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، ވެރިމީހާގެ އަތުގަ ހިފާ އެކަހެރިވުމަށް، އަދި ސިއްރުން ވެރިމީހާޔަށް ނަސޭހަތްތެރިވުމަށް. އެހެންވީމަ، ކިތަންމެ ރީތި ނަމެއް ކީ ކަމުގަ ވިޔަސް، އެ ނަމަކުން ކުރާނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ. އެ ނިސްބަތްވާ، ނިސްބަތް ކުރެވޭ އެ މައުޞޫމް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ތަބާ ނުވާ ކަމުގަ ވަނީނަމަ، އެކަމުން ކުރާނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ. އެމީހުން ރީތި ނަމެއްގެ ފުރަގަހުގަ ތިބެގެން ބޭނުންވަނީ މީސްތަކުންނަށް އޮޅުވާލަން. އެމަ އެކަމުގެ ހަގީގަތް އެނގޭ ބަޔަކަށް ވާޖިބުވާނެ އެމީހުން އެ ހިންގާ ޖަރީމާތައް، ދީނުގެ ނަމުގަ އެމީހުން އެ ކުރާ ކަންތައްތައް މީސްތަކުންނަށް ހާމަކޮށްދޭން. އަދާލަތު ޕާޓީއަކީ އިސްލާމް ދީން ހިމާޔަތް ކުރުމަށްޓަކާ ކަމަށް ބުނެ، އެމީހުންނަކީ ރާއްޖޭގަ އޮތް ހަމަ އެކަނި ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް ނަހީކުރާ ޕާޓީ ކަމަށް ބުނެ، ރާއްޖޭގަ ދީން ހިމާޔަތް ކުރުމަށްޓަކާ ނުކުތް މީހުން. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ އެމީހުންގެ ރައީސް ޕޯޑިއަމްތަކަށް އަރާ، ތިމަންނަމެން ހައްގު ބަސް ބުނާނަމޭ. ހައްގު ބަސް ކިހިނެއްތޯ އެމީހުންނަށް ބުނެވޭނީ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތާ ޚިލާފަށް އެމީހުން ވާހަކަ ދައްކަން ޖެހުނީމާ، ދެން އެމީހުންނަށް ކޮން ހައްގު ބަހެއްތޯ ބުނެވޭނީ؟ އެމީހުން ވެރިމީހާގެ ފަރާތުން ފެންނަ ކުށްތައް ވެރިމީހާޔާ ސިއްރުން ބައްދަލު ކުރުމަށް ފަހުގަ އަނެއް ދުވަހު ނޫސް ކޮންފަރެންސެއް ބާއްވާފަ، ވެރިމީހާ ދެއްކި ވާހަކަތައް ރައްޔިތުންނަށް ހާމަކުރުމަކީ އެއީ ސުންނަތާ ޚިލާފު ކަމެއް. ބާޠިލުގަ ތިބި ބަޔަކަށް ކިހިނެއްތޯ ޙައްޤަށް ނަޞްރު ދެވޭނީ؟ އެހެންމަ އެމީހުން ދުލުން އެ ބުނާ ބަހަކީ އެއީ كلمة حق يريد به الباطل. ޙައްޤު ބަސް، އެކަމަކު އޭގެ ފަހަތުގަ ވަނީ މީހުންނަށް އޮޅުވާލުމާ، މީހުން މަގުފުރެދުން. އެމަ އެމީހުންގެ ހަގީގަތް މީސްތަކުންނަށް ބަޔާންކޮށްދޭން ޖެހޭ. ވަރަށް ގިނަ ބަޔަކަށް މިހާރު ވަނީ އިސްލާމް ދީން އޮޅިފަ. ވަރަށް ގިނަ މީހުން ބުނޭ ތިމަންނަމެންނަށް މިހާރު އޮޅިއްޖެ. އެއީ ފިޠުރަތުގަ ތިބި އާއްމު މީހުންނަށް އިނގޭނެ އެކަމަކީ އެއީ. އިންސާނާ ﷲ ތަޢާލާ އަސްލަކީ، ކޮންމެ އިންސާނެއްގެ ވެސް އަސްލަކީ ބަރާއަ، ފުށުން ބަރީއަވުން. އެ ކޮންމެ އިންސާނެއް ވެސް ﷲ ތަޢާލާ ހައްދަވާފަ ވަނީ ފިޠުރަތުގެ ސާފުކަން މަތީގަ. އެމަ އެމީހާގެ އެ ފިޠުރަތު ބަދަލުވެގެން ނުދާހާ ހިނދަކު އެމީހާއަށް ވިސްނޭ ކަންތައްތަކާ ޤަބޫލުކުރާ ކަންތައްތައް ހުންނާނީ ރަނގަޅަށް. އެމަ އެ ފިޠުރަތުގަ ތިބި އާއްމު މީހުންނަށް ވެސް ޤަބޫލުކުރޭ އިސްލާމް ދީނޭ ކިޔައިގެން މިދައްކާ ވާހަކަތަކަކީ މީ ޤަބޫލުކުރޭ ވާހަކަތަކެއް ނޫން. އެމަ ހަގީގަތުގަ މި ކަންކަމަކީ އަހަރުމެން ވަރަށް ބޮޑަށް ސަމާލުވެ އާއްމު ރައްޔިތުންނަށް މިކަން އެމީހުންގެ ހަގީގަތްތައް ބަޔާންކޮށްދޭން ޖެހޭ. އެމީހުންނާ ބެހޭގޮތުން ތަޙްޒީރު ދޭން ޖެހޭ. އެމީހުންނަށް އެމީހުންގެ ހަގީގަތަކީ ކޮބައިކަން މީސްތަކުންނަށް ބުނެދެވެން ޖެހޭ. އެއީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، މުދާ ނެގިޔަސް، ބުރަކަށީގަ ތެޅިޔަސް އަޑުއަހާ ކިޔަމަން. މިއަދު އެމީހުން ނުކުމެ ތިބީ ވެރިމީހާ، ވެރިން މީސްތަކުންނަށް އަނިޔާވެރި ވަނީ. އަނިޔާވެރިކަމާ ދެކޮޅަށޭ ތިމަންނަމެން ނުކުމެ މިތިބީ. އަނިޔާވެރިކަމާ ދެކޮޅަށް އެމީހުން ނުކުން އިރުގަ، އެމީހުން އިސްލާމް ދީނުގެ ތާޖު އަޅައިގެން މީސްތަކުންނަށް އިސްލާމް ދީން ހިމާޔަތް ކުރުމަށް ނަމުގަ ނުކުމެ ތިބިއިރު ކޮބާތޯ އެމީހުން؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިތައް ކިތައް ޙަދީޘް ބަސްފުޅުތޯ؟ މި ޙަދީޘް، اسمع وأطع، ތިޔަބައިމީހުން އަޑުއަހާ ކިޔަމަންވާށޭ، ބުރަކަށީގަ ތެޅިޔަސް، އަދި ނުހައްގު ގޮތުގަ މުދާ ނެގިޔަސް އަޑުއަހާ ކިޔަމަންވާށޭ. މި ޙަދީޘް ބަސްފުޅު ކޮބާތޯ؟ މި ޙަދީޘް ބަސްފުޅަށް އެމީހުން އަމުރު ކުރަނީ ކޮން ގޮތަކަށްތޯ؟ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. އެހެންމަ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޙައްޤު ޙައްޤު ގޮތުގަ ދައްކަވާ އެ ޙައްޤަށް ތަބާވުމުގެ ހެޔޮ ތައުފީޤް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަދި ބާޠިލް ބާޠިލު ގޮތުގަ ދައްކަވާ އެ ބާޠިލުން އަޅުގަނޑުމެން ރައްކާތެރި ކޮށްދެއްވުން. އަދި އަޅުގަނޑުމެން އިސްލާމް ދީނާ ސުންނަތުގެ މަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާބިތު ކޮށްދެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين.